ఒక పెద్ద అడవిలో అనేక జంతువులు ప్రశాంతంగా జీవించేవి. ఆ అడవిలో ఒక శక్తివంతమైన కింగ్ కోబ్రా ఉండేది. కింగ్ కోబ్రా, నేనే ఈ అడవికి రాజును, నన్ను చూసి అందరూ భయపడాలి. కింగ్ కోబ్రాకు తన బలం మీద చాలా పొగరుంది. కింగ్ కోబ్రా, ఈ అడవిలో నా మాటే చట్టం. కుందేలు, దయచేసి మమ్మల్ని వదిలేయండి. జింక, మనమంతా కలిసి శాంతిగా జీవిద్దాం. కింగ్ కోబ్రా, నాకు ఎవరి మాటలూ అవసరం లేదు. తాబేలు, పొగరు మంచిది కాదు కింగ్ కోబ్రా, బలం ఉంటే వినయం కూడా ఉండాలి. కింగ్ కోబ్రా, నాకు పాఠాలు చెప్పే స్థాయి నీకుందా? కింగ్ కోబ్రా పొగరుతో అడవిలోని జంతువులన్నీ దానినుంచి దూరమయ్యాయి. కింగ్ కోబ్రా, అందరూ నన్ను ఎందుకు వదిలేస్తున్నారు? ఒకరోజు అడవిలో పెద్ద మంటలు చెలరేగాయి. కింగ్ కోబ్రా, అయ్యో మంటలు, నేనేం చెయ్యాలి? కింగ్ కోబ్రా, దయచేసి నాకు సహాయం చెయ్యండి. కుందేలు, నువ్వు మమ్మల్ని ఎప్పుడూ భయపెట్టేవాడివి. జింక, ఇప్పుడు మాకు నిన్ను నమ్మడం కష్టం. తాబేలు, పొగరు వదిలేస్తేనే సహాయం దొరుకుతుంది, ముందు నీ తప్పు ఒప్పుకో. కింగ్ కోబ్రా, నేను చాలా పొగరుగా ప్రవర్తించాను, దయచేసి నన్ను క్షమించండి. కింగ్ కోబ్రా వినయంగా మారింది. అన్ని జంతువులు కలిసి దానికి సహాయం చేశాయి. కింగ్ కోబ్రా, బలం కంటే వినయం